잠깐, 여기가 한국이라고? 충남 논산에 숨겨진 비밀의 숲. 고즈넉하고 청정한 이 산책길, 마치 외국 영화 속 한 장면 같지 않나요? 메타세코이아 나무 숲과 잔잔한 호수가 어우러진 아름답고 이국적인 풍경을 볼 수 있습니다. 특히 가을엔 황홀한 주황빛으로, 여름엔 싱그러운 초록빛으로 물들어요. 복잡한 생각은 잠시 멈추고 자연 속에서 진정한 힐링을 느껴보세요. 유모차나 휠체어도 편안하게 다닐 수 있는 무장의 숲길이 잘 되어 있어요. 잠깐의 시간이라도 좋으니 자연이 주는 위로를 꼭 경험해보세요. 여러분의 최애 힐링 장소는 어디인가요? 댓글로 알려주세요. 장소가 궁금하시면 화면을 빠르게 2번 눌러주세요. 논산 옹빛자연휴양림.